학습 방법입니다. 우선 직역과 뜻풀이를 한 후에 반복해서 들려드립니다. 자꾸 들어서 익히면 아주 유용하게 써먹을 수 있는 속담입니다. 그럼 시작합니다. 행동이 말보다 더 크게 말한다. 말보다는 행동이 중요하다. 부상당한 곳에 모욕까지, 설상가상 폭풍 후에 고요함이 온다. 비 온 후에 땅이 굳는다. 반짝이는 모든 것이 금은 아니다. 겉만 보고 판단하지 마라. 모든 길은 로마로 통한다. 하나만 고집하지 말아라. 일만 하고 놀지 않은 것은, 쟤들 바보로 만든다. 적당한 휴식이 능류를 올린다. 맹인 사이에서는 외눈박이가 왕이다. 범 없는 굴엔 토끼가 왕이라. 교회 쥐만큼 가난하다. 아주 가난하다. 어린 가지가 구부러지면 나무도 그렇게 자란다. 될성 부른 나무는 떵잎부터 안다. 불인데로 거두리다. 흠이